기분 좋은 변화 품격 있는 강남 NEWS 안녕하세요. 날씨온 이마정입니다. 동풍이 지속적으로 불면서 남해상과 동해 일부 해상에는 너울로 인해 물결이 높겠는데요. 자세한 먼바다 날씨부터 알아보겠습니다. 오늘 오전 남해 동부와 동해 남부 먼바다는 흐리겠고 물결 최고 2.5m로 일겠습니다. 오후에는 대부분 해상에 구름 많겠고 물결은 0.5m에서 2.5m로 일겠습니다. 내일 오전에는 대부분 해상에 구름만 조금 지나겠고 물결은 0.5m에서 2.5m로 일겠습니다. 내일 오후에는 전해상에 구름만 조금 지나는 가운데 물결은 최고 2.5m로 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오전 제주 앞바다는 구름 많겠고요. 물결 최고 2.5m로 일겠습니다. 오후에도 구름 많겠고 물결 최고 2m로 일겠습니다. 내일 오전에 구름 조금 지나겠습니다. 물결은 최고 2m로 일겠습니다. 오후에도 구름 조금 끼겠고 물결은 1에서 2m로 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 제주 해상에는 9월 30일부터 10월 2일 사이 비가 오겠습니다. 물결은 28일부터 29일 사이에 최고 4m까지 매우 높게 일겠습니다. 해상 날씨였습니다. 본질 구독 오 오 어 kee 오 어 음 제가 ования Gift 오 다음 영상에서 만나요.